increase. The rate means the change of concentration of a reactant in unit time. That change could be decrease of concentration of the reactant or increase in the concentration of the product. Okay, we have also seen the various factors, that is concentration, then temperature, nature of the reactants, surface area of the even the reactants, then you have catalyst, pressure, then medium, etc. Isn't it? So different factors will influence the rate of a reaction. Now we need to correlate. There is another thing, that is the suppose a particular reaction takes place in more than one steps, say three steps. Are you getting my point? Which step will decide the overall speed of the reaction? I'll give an analogy. Suppose Granta Eltuna, suppose the same Jangam Nichi, Varangal ki, Okanalgo students, Nats Kuntostilan, Kunam, total Bharat Bandhu, Nats Kuntostilan. Okremo Chala speed of Chester, for example, 10 kilometers per hour walk Chester, Inko Kremo, 8 kilometers per hour walk Chester. So final ga ever never itkodan gledu, no lift and other things. Everyone have to walk on their own. Kada. Kabati under reach in Taravatane, manki program started than Kunamarangal. So ever me the depend out fastest runner midana or walker midana, slowest walker midana. Slowest walker. Kadatanoche worki start kada. Lagi, if a chemical reaction takes place in more than one steps, the overall rate is determined by the overall completion of the reaction is determined by the slowest step. That is, in fact, is also correlated with what is known as bottleneck principle. Put the bottle near Pranjus and Mandu bottle jala with the counter. And then neck and tutana, chala chin out the dandlinka, chala the coaches. Take water bottle this one, even 2 liter water bottle this one, 5 liter water bottle this one. Even 20 liter water bottle this one neck chinna ga unta. So the empty cheyalante a diameter meeda depend ay unta a neck meeda na bottom diameter meeda. Yes, discussing what is known as we will arrive at the rate equation. From that we will be knowing the rate constant. Okay, so there we'll also get to know something about the molecularity of the reaction and what is known as order of a reaction, right? So here two concepts ఒకసారి గుర్తు చేసుకుందాం. So what do you mean by molecularity? So molecularity means the number of reacting species, or the reacting species could be could molecules, could be atoms, could be even intermediates, etc. So how many atoms or how many molecules or simply how many reacting species that will involve in an elementary step. Elementary step means each step. For example, a reaction is taking place in three steps. So each step will have its own molecular. Are you getting my point? So elementary reaction means a reaction that will take place in single step. Complex reaction means reaction that will take place in multiple steps, more than one steps. Kabatti manam em chestam okoka step lo enni species unnai manaku. Suppose a plus 2b undanukondi, molecularity em aitadi 3 avutadi. A plus 3b undanukondi, molecularity em aitadi 1 plus 3 4 aitadi. A plus a undanukondi, molecularity em aitadi 2 aitadi. Lekunte adhe kavachu a plus a ante 2, at least manam 2 collisions kavali a. Kabatti second order, I mean molecularity 2 atla annamata. So ఇంకా మ్యాథమెటికల్ చెప్తే సమ్ ఆఫ్ స్టాయికియోమెట్రిక్ కోఎఫిషియెంట్స్ ఆఫ్ ద రియాక్టెంట్స్ ఇన్ ద బ్యాలెన్స్డ్ ఈక్వేషన్. ఫస్ట్ రియాక్షన్ బ్యాలెన్స్ చేయాలి. బ్యాలెన్స్ చేసిన రియాక్షన్ లో మనకు ఏ ప్లస్ టూ బి స్టాయికియోమెట్రిక్ కోఎఫిషియెంట్స్ ఏంటి నాన్న? ఏ ముందు వన్ ఉంది, బి ముందు టూ ఉంది, కాబట్టి టూ ప్లస్ వన్. టూ ఏ ప్లస్ బి అనుకోండి, టూ ప్లస్ వన్. సో 2a plus 2b undanukondi, 2 plus 2. That is sum of stoichiometric coefficients of reactants in the balanced equation. For example, if you take, yes, okay, I'm not getting, yes, look at here.
So here, how many species? Only one species. So it is unimolecular. So how many species are taking place? 1 + 1 by molecular. So molecular is 2. So 1 + 1, 2. So here on 2 again. So by molecular, 2 + 1. So 3, termolecular it is called. So 1 + 3, 4. It is tetramolecular. The molecularity means question exam lo raavachunnani idokati. Define order and molecularity. Explain with examples. So meet at least oka 2 examples raayandi. Inka raayagalte 3, 4 raayandi. So molecularity means the sum of stoichiometric coefficients. Sum of stoichiometric coefficients. So balanced equation lo reactants mundu numbers untayi kada, vaatini em antam coefficients antam. Stoichiometric coefficients, balanced equation kaabatti. What is sum teeskuntam, total teeskuntam, that is what is known as molecularity. Inkola chepte total number of reacting species, total number of molecules that take part in the reaction, total number of atoms that will take part in the reaction, etc. Okay. Certain features of the molecularity. Kabatti entante more than one steps lo reaction avute ganka each step will have its own molecularity. So prati step ki molecularity manam consider cheyali. Overall molecularity manam cheppadam jaragadu. So molecularity zero kuda kavachu okkasari. Cannot be zero endukante asalu oka molecule kuda lekunda reaction kaadu kada, ade order ki ellipoyinam anko, next cheptam it could be zero, that we'll see. So cannot be zero, cannot be negative, or cannot be a fractional value. Endukante manam balance chestunnam equation, balance chesinappudu entante whole number multiples undetattu chusukuntamu. Okay, so usual ga it will not exceed 4 endukante tetramolecular ante 4 molecules collide kavalamante kashtam, inka 5 molecules, 5 species, 6 species ch collide avadam kashtam, kabatti it will not exceed 4. So it's purely theoretical. Balanced equation, from the balanced equation you will get to know what is the molecularity of that reaction. It may not be, may or may not be equal to order. ఈ ఆర్డర్ అంటే ఎప్పుడు చెప్పుకుంటాం జస్ట్ నో. కాబట్టి చాలాసార్లు ఈక్వల్ కావచ్చు, ఈక్వల్ కాకపోవచ్చు కూడా. ఈక్వల్ కాకుంటే వీ కాల్ దెమ్ యాస్ సూడో ఆర్డర్ రియాక్షన్స్. ఇదేంటంటే ఇవి గుర్తుపెట్టేసుకోండి, ఇదే పాయింట్స్. సిమిలర్గా మనం ఆర్డర్కి చెప్పుకుంటాం అనమాట. ఒక్కోసారి ఏమడుగుతారంటే డిఫరెన్షియేట్ బిట్వీన్ మాలిక్యులారిటీ అండ్ ఆర్డర్ ఎక్వేషన్ రావచ్చు. ఫస్ట్ మాలిక్యులారిటీ డెఫినేషన్ రాయండి, ఎగ్జాంపుల్స్ ఇచ్చి కొంచెం రాయండి. ఎక్వేషన్ అంటే 20 marks కరో నా పేపర్ కాబట్టి. కాబట్టి ఏంటి, ఒక 3-4 ఎగ్జాంపుల్స్ రాయండి. తర్వాత ఆర్డర్ డిఫైన్ చేయండి, 3-4 ఎగ్జాంపుల్స్ రాయండి. తర్వాత డిఫరెన్సెస్ ఒక టేబుల్ కొట్టేసి టాబ్లర్ ఫామ్ లో ఈ 1, 2, 3, 4, 5 పాయింట్స్, ఇట్లాగే 5 పాయింట్స్ మళ్ళీ ఆర్డర్లో చెప్పుకుంటాం, టాబ్లర్ ఫామ్ లో రాయండి. దట్ విల్ ఎండ్ యువర్ ఆన్సర్. సో దిస్ ఈస్ సంథింగ్ అబౌట్ మాలిక్యులారిటీ. ఓకే, దెన్ లెట్స్ మూవ్ ఆన్ టు కాంప్లెక్స్ రియాక్షన్ ఉంది ఇట్లా. కాబట్టి ఓవరాల్ రియాక్షన్ ఇది నన్న 2H2O2 గివ్స్ H2O+O2, 5 మాలిక్యూల్ కనిపిస్తుంది. బట్ యాక్చువల్గా ఏంటంటే ఇది మల్టీ స్టెప్ రియాక్షన్. ఫస్ట్ స్టెప్ లో ఏమైతుంది, ఇట్ విల్ డికంపోజ్ ఇన్ టు H2O అండ్ గివ్స్ నేసెంట్ ఆక్సిజన్. సో కాబట్టి ఇక్కడ 1 మాలిక్యూల్ ఉంది కాబట్టి యూనిమాలిక్యులర్. బట్ ఈ ఆక్సిజన్ ఆటమ్స్, నేసెంట్ ఆక్సిజన్స్ అవి కంబైన్ అయ్యి మళ్ళీ ఏమవుతాయి, O2. ఐఎమ్ సారీ, ఇక్కడ O2 వస్తుంది. దిస్ ఇస్ నాట్ H2O, దిస్ ఇస్ O2. సో దిస్ ఇస్ బై మాలిక్యులర్. కాబట్టి ఈచ్ స్టెప్ మనం ఏమనుకున్నాం, ఈచ్ స్టెప్ విల్ హ్యావ్ ఇట్స్ ఓన్ మాలిక్యులారిటీ. బట్ ఓకే, వెరీ కాంప్లెక్స్ రియాక్షన్. నౌ ఈ రేట్ ఈక్వేషన్ చెప్పాలంటే మనకి ఏం కావాలంటే, ఎన్ని మాలిక్యూల్స్ లేకుంటే ఎన్ని ఆటమ్స్ రేట్ ని డిటర్మైన్ చేస్తాయి. ఫర్ ఎగ్జాంపుల్ మనం కర్రీ చేస్తున్నాం కాబట్టి అందులో ప్రతిదీ ఏమంటాం టేస్ట్ ని ఓవరాల్ గా డిసైడ్ చేయకపోవచ్చు. ఫర్ ఎగ్జాంపుల్ ఇంకా కర్రీ చేస్తున్నాం, వాటర్ కొంచెం సపోజ్ 2 గ్లాసెస్ పోయాలి, 2 బదులు జస్ట్ 1.5 గ్లాస్ పోసిన, అంత పెద్ద డిఫరెన్స్ అంటే టేస్ట్ లో ఎక్కువ రాకపోవచ్చు. అదే సాల్ట్ చూడండి, ఒక 3 స్పూన్స్ వేయాలి, దాని బదులు 4 స్పూన్స్ వేసాం ఆల్మోస్ట్, అంటే టేస్టే చేంజ్ అయిపోతే. కారం ఉంది ఫర్ ఎగ్జాంపుల్, 5 స్పూన్స్ వేయాలనుకున్నాం, 5 స్పూన్స్ బదులు ఒక 8 స్పూన్స్ వేసాం, ఆల్మోస్ట్ డిఫరెన్స్ వస్తుంది. ఆయిల్ ఉంది సో కొంచెమే అండి, అసలు వేయకుండా చూడండి. కాబట్టి టేస్ట్ అండ్ డిటర్మైన్ చేసే చాలా ఉంటాయి అందులో ఇంగ్రీడియంట్స్, బట్ టేస్ట్ అండ్ డిటర్మైన్ చేసేటి కొన్ని మాత్రమే ఉంటాయి. పరిగెట్టి అయిపోయింది. అట్లాగే కెమికల్ రియాక్షన్ లో, ఐఎమ్ రిపీటింగ్, ఇన్ ఏ కెమికల్ రియాక్షన్ సో యు మే బి హ్యావింగ్ మోర్ స్టెప్స్. ఇంతకుముందు చెప్పినప్పుడు అందులో కొన్ని స్టెప్స్, ఏదో ఒక స్టెప్ మాత్రమే ఫైనల్ ఓవరాల్ రేట్ ని డిటర్మైన్ చేస్తుంది. నెంబర్ 2,
reactants may be present, but the concentration of some of the reactants may not change the overall rate. For example, hydrolysis of methyl ester meer lab lo chestaru pandemic tho meer inka exposure raledu basically. Anyway, so the edo oka meer next time ibbandi lekunda unte you will be doing all the practicals. So but entante andlo hydrolysis of methyl ester lo so water konjam ekko teeskunna takko teeskunna hydrolysis lo pedda difference padadu. మనకి కొంచెం హెచ్సిఎల్ ఉండాలి కెటలైజ్ చేయడానికి. హెడ్రల్స్ మిథైల్ ఎస్టేట్ అంటే ఓన్లీ ఎస్టర్ మాత్రమే డిసైడ్ చేస్తుంది ఓవరాల్ రేట్. ఈ వాటర్ కొంచెం ఎక్కువ వేసినా తక్కువ వేసినా పెద్ద ఫరక్ పడదు. కాబట్టి ఏంటి అక్కడ వాటర్ ఈజ్ నాట్ గోయింగ్ టు డిటర్మైన్ ద రేట్ ఈక్వేషన్ ఆర్ రేట్ లా. కాబట్టి ఈక్వేషన్ సో మనం రేట్ లా అంటే రేట్ని రియాక్టెంట్ టర్మ్స్ తో ఏమంటాం లింక్ చేసే ఈక్వేషన్ ఏమంటాం అంట రేట్ ఈక్వేషన్. దట్ ఈస్ an equation that relates rate of a reaction and the concentrations. Are you getting it? So yes, rate ni manam dento link chestunnam concentration of this one, concentration of this one, a and b kuch bhi m and n ko kel pakkana pettam. So rate law means that is rate is proportional to a and man what you call this manam em anukunnam nina law of mass action cheptunnam kada. So here r is proportional to a power m b power n. So ikkada enti some coefficients em antam some powers anamata exponents ive entante manam determine chestam experiment chesi. But the rate law means the equation that relates rate and concentrations of reactants. Student, rate law means the it's an equation, an expression that relates rate with concentrations. Okay, so ikkada m and n em antam ante we call them as orders. Ante enta power manaki overall rate ni order man determine chestha. For example, 0 power 0 ankonde ante enti din concentration ante final ga something power 0 ante 1 ante it is not going to change the rate anamata. Are getting my point? For example, n is zero and the order ipudu water undi for example hydrolysis of methyl ester lo kabatti em anukunnam mana water koncham ekkuna takkuna rate is not going to be determined, rate is not going to be changed, rate is not going to be altered. Kabatti enti amma nana class inda right. Okay, so therefore so these m and n are called orders, means the number of reacting species that influence the rate. But unte saripodu undi have influence cheyagalgali. Ippudu cheppinam okkari ok example cheptunnam lekunte hydrolysis methyl ester lo ester untadi plus water untadi. So yes. Yes, look at here. For example, ఇది ఒక రియాక్షన్ అన్న. సో ఇక్కడ చూడండి హైడ్రోజన్ కాన్సన్ట్రేషన్ ఏం చేస్తాం, ఇక్కడ 1 NO కాన్సన్ట్రేషన్ కూడా 1. సో దీన్ని నేను డబుల్ చేసిన రేట్ చేంజ్ అయింది, ఎంతో కొంత చేంజ్ అయింది, ఆల్మోస్ట్ 4 times అండి, అంటే 2 power 2. సో ఆర్డర్ 2 అంటాం. ఇక్కడ దీన్ని ఇట్లనే పెట్టేసుకొని దీన్ని డబుల్ చేసాం, డబుల్ అయింది. కాబట్టి ఏమైంది, రేట్ చేంజ్ అవుతుంది. ఓకేనా? సో కాబట్టి ఇక్కడ ఏమవుతుంది, ఇది విత్ రెస్పెక్ట్ టు NO ది ఆర్డర్ విల్ బి 2. With respect to hydrogen, the order will be 1. So like that, if we change the concentration of some reactant, I'll repeat, if we change the concentration of some reactant, if there is no change in the rate, you call it as a zero order reaction. Manam em anukunnam order ante any reactant terms, in what way reactant terms will change the rate of the reaction, that is that will determine the order. Kabatti ikkada
చేంజ్ చేయట్లేదు, మనకి రేట్ చేంజ్ అవ్వట్లేదు, ఏది కాన్సన్ట్రేషన్ చేంజ్ చేసిన. కాబట్టి ఏమంటాం, ఆ రియాక్టెంట్ పర్టికులర్ రియాక్టెంట్ టర్మ్స్ లో మనం ఏం చేస్తాం, జీరో ఆర్డర్ అని చెప్తాం. ఓకేనా? అలా కాకుండా డబుల్ చేసినప్పుడు డబుల్, ట్రిపుల్ చేసినప్పుడు ట్రిపుల్, ఫోర్ టైమ్స్ చేస్తే ఫోర్ టైమ్స్, ఫైవ్ టైమ్స్ చేస్తే ఫైవ్ టైమ్స్, ఎక్స్ టైమ్స్ చేస్తే ఎక్స్ టైమ్స్ రేట్ అయింది అనుకోండి, దెన్ ఇట్ ఈస్ ఎ ఫస్ట్ ఆర్డర్ రియాక్షన్. అట్లా కాకుండా కాన్సన్ట్రేషన్ ని డబుల్ చేద్దాం, రేట్ ఫోర్ టైమ్స్ అయింది అంటే టూ పవర్ టూ టైమ్స్ అయింది, కాన్సన్ట్రేషన్ ని ట్రిపుల్ చేద్దాం, రేట్ త్రీ పవర్ టూ అంటే ఎక్స్ టైమ్స్ చేసినాం, ఎక్స్ పవర్ టూ అంటే ఏంది, ప్రతిసారి పవర్ టూ అవుతుంది. కాబట్టి పవర్ ఏంటి మనకి, ఆర్డర్. కాబట్టి పర్టికులర్ రియాక్షన్ లో ఈ కాన్సన్ట్రేషన్ మనం రియాక్టెంట్ ఆర్డర్ ఎంత, టూ. సపోజ్ థర్డ్ ఆర్డర్ అనుకోండి, డబుల్ చేస్తే టూ పవర్ త్రీ అంటే ఎయిట్ అవుతుంది, ట్రిపుల్ చేస్తే త్రీ పవర్ త్రీ, త్రీ ఇంటూ త్రీ ఇంటూ త్రీ ట్వంటీ సెవెన్, ఎక్స్ టైమ్ చేస్తే ఎక్స్ పవర్ త్రీ అని అనుకోండి, దట్ ఈస్ థర్డ్ ఆర్డర్. అట్లా కాన్సన్ట్రేషన్ ని ఎక్స్ టైమ్ చేస్తే రేట్ ఎక్స్ పవర్ ఎన్ టైమ్స్ అయింది అనుకోండి, దట్ ఈస్ ఎన్త్ ఆర్డర్ రియాక్షన్. ఇట్స్ ప్యూర్లీ ఎక్స్పెరిమెంటల్, మనం చెప్పడానికి లేదు. ఒక్కొక్క రియాక్షన్ ఆ రియాక్టెంట్స్ నేచర్ ని బట్టి మనకి ఏంటంటే డిఫరెంట్ గా మనకి ఉంటది. సో ఇది ఒక్కసారి ఇది అర్థమైతే మళ్ళీ లెట్స్ గో బ్యాక్. ఎస్, సో వాట్ ఈస్ ఆర్డర్? ది సమ్ ఆఫ్, ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఏ అండ్ బి ఉన్నాయి నాన్న, ఏ ఆర్డర్ వన్ వచ్చింది, బి ఆర్డర్ టూ వచ్చింది, టోటల్ ఆర్డర్ ఎంత, టూ ప్లస్ వన్ త్రీ. ఏ ఆర్డర్ జీరో వచ్చింది, బి ఆర్డర్ వన్ వచ్చింది, జీరో ప్లస్ వన్ ఈక్వల్స్ టు వన్. ఫర్ ఎగ్జాంపుల్ మిథైల్ స్టేట్ ఎస్టర్ హైడ్రాలిసిస్, ఎస్టర్ ఆర్డర్ ఏమో వన్, వాటర్ ఆర్డర్ ఏమో జీరో, కాబట్టి వన్ ప్లస్ జీరో ఈక్వల్స్ టు వన్. కాబట్టి ది సమ్ ఆఫ్ ఎక్స్పోనెంట్స్ ఆఫ్ కాన్సన్ట్రేషన్ టర్మ్స్ ఆఫ్ ద రియాక్టెన్స్ ఇన్ ద రేట్ ఈక్వేషన్. మనం ఇంతకుముందు రేట్ ఈక్వేషన్ నోట్ చేసుకున్నాం, ఎట్లా రాసాం రేట్ ఈక్వేషన్, ఇలా రాసేసాం. కాబట్టి రేట్ ఈక్వల్స్ టు సమ్ కాన్స్టెంట్, కాన్స్టెంట్ ఇప్పుడే చెప్పుకుందాం తర్వాత ఏంటో. సో దీని పవర్ ఎం, దీని పవర్ ఎన్ అనుకున్నాం. కాబట్టి అది ఆర్డర్ ఎట్లా అనుకున్నాం, సమ్ ఆఫ్ ది ఎక్స్పోనెంట్స్ ఆఫ్ ది కాన్సన్ట్రేషన్ టర్మ్స్ ఇన్ ద రేట్ ఈక్వేషన్, సమ్ ఆఫ్ ది ఎక్స్పోనెంట్స్ ఆఫ్ ది కాన్సన్ట్రేషన్ టర్మ్స్ ఇన్ ది రేట్ ఈక్వేషన్. ఫస్ట్ రేట్ ఈక్వేషన్ ఎట్లా రాస్తాం, మనం చెప్పినాం ఏ రియాక్టెంట్స్ డిటర్మైన్ చేస్తే రేట్ని. సో ఇవి ఎక్స్పెరిమెంటల్ ఇప్పుడే చూసాం, అది చేంజ్ అయిపోతే ఎఫెక్ట్ లేకుంటే జీరో ఆర్డర్, టూ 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 నుంచి టూ చేస్తే ఫస్ట్ ఆర్డర్, టూ టైమ్స్ చేస్తే రేట్ ఫోర్ టైమ్స్ అయిందనుకోండి సెకండ్ ఆర్డర్, డబుల్ చేసినప్పుడు ఎయిట్ టైమ్స్ అయితే థర్డ్ ఆర్డర్, డబుల్ చేసినప్పుడు సిక్స్టీన్ టైమ్స్ అయితే టూ పవర్ ఫోర్ ఫోర్త్ ఆర్డర్ లైక్ దట్. కాబట్టి ఇట్లా మనం ఏంటో సమ్ ఆఫ్ ది వాట్ యు కాల్ ఇట్ సమ్ ఆఫ్ ది ఎక్స్పోనెంట్స్ ఆఫ్ ది కాన్సన్ట్రేషన్ టర్మ్స్ ఆఫ్ ది రియాక్టెన్స్ అండ్ రేట్ ఈక్వేషన్. ఇది కొంచెం జాగ్రత్తగా అర్థం చేసుకోండి, రైట్. సో కాబట్టి ఇది మనం ఎక్స్పెరిమెంటల్గా డిటర్మైన్ చేస్తాం, ఈ కెనాట్ డిటర్మైన్ థియరిటికల్లీ. అదే మాలిక్యులారిటీ ఏమనుకున్నాం, థియరిటికల్గా డిటర్మైన్ చేస్తాం. ఫస్ట్ బ్యాలెన్స్ ఈక్వేషన్ బ్యాలెన్స్ చేస్తాం, బ్యాలెన్స్డ్ ఈక్వేషన్లో ముందున్న కోఎఫిషియెంట్స్ తీసుకుంటాం. అదే ఇక్కడ ఏంటి మనకి ఆర్డర్ ఏంటి, రేట్ ఈక్వేషన్ రాస్తాం. రేట్ ఈక్వేషన్ ఎక్కడి నుంచి రాస్తాం, ఫస్ట్ రేట్ ఫైండ్ అవుట్ చేస్తాం, కాన్సన్ట్రేషన్ ఒక్కొక్క దాన్ని చేంజ్ చేసుకుంటూ పోతాం. ఒక సపోజ్ ఏ ప్లస్ బి ప్లస్ ఉంది, ఫస్ట్ ఏని డబుల్ చేస్తాం, రేట్ ఎంత అయింది, చేంజ్ కాలే, ఏ ఆర్డర్ జీరో, బిని డబుల్ చేయండి, రేట్ డబుల్ అయింది ఫస్ట్ ఆర్డర్, సిని డబుల్ చేయండి, రేట్ ఫోర్ టైమ్స్ అయింది, సో టూ ఫోర్ టూ అంటే టూ, జీరో వన్ టూ, జీరో ప్లస్ వన్ ప్లస్ టూ, సో అట్లా ఆర్డర్ చేస్తాం. ఓకేనా? కాబట్టి ఇది ఏంటంటే మనకి మోర్ నంబర్ ఆఫ్ స్టెప్స్ ఉన్నాయనుకోండి, ఇంతకుముందు చెప్పినాం కదా ఏ స్టెప్ డిటర్మైన్ చేస్తుంది రేట్ని, మీరే చెప్పారు ఏంటది, స్లోయెస్ట్ స్టెప్. Slowest step is called rate determining step. We'll be rating the rate law for only slowest step. So therefore, andalo unna any reacting species, man dantoni rate law rastam, dan inche manaki order vachestam. So manam oka 5 points note chesukunam, ikkada molecular atlaage ikkada kuda. First definition rastam, differences time unte. Kabatti more than one steps unte, unna kuda sambandham ledhi. Total reactions ki okate order untadi, just like manaku surname entha mandi unna kuda. డిఫరెంట్ ఫీచర్స్ ఉండొచ్చు, బట్ ఒక సర్నేమ్ ఒకటే ఉంటుంది. కాబట్టి ఇక్కడ ఏంటంటే ఆ స్లోయెస్ట్ స్టెప్ ఏది ఉంటుందో, స్లోయెస్ట్ స్టెప్ ఏది ఉంటుందో దాని ఆర్డర్ ఏది ఉంటుందో
సో ఓవరాల్ ఆర్డర్ కూడా అదే. మాలిక్యులారిటీ మాత్రం ఎన్ని స్టెప్స్ ఉంటే ప్రతి స్టెప్ కి మాలిక్యులారిటీ చెప్పాలి. ఈ ఆర్డర్ జీరో కావచ్చు, నెగిటివ్ కావచ్చు, ఒక్కోసారి రియాక్షన్ ని మీన్ కాన్సన్ట్రేషన్ పెంచితే రేట్ డిక్రీస్ కావచ్చు. కాబట్టి ఫ్రాక్షనల్ ఆర్డర్ వస్తుంది, ఒకసారి నెగిటివ్ ఆర్డర్ వస్తుంది. కాబట్టి ఇది కూడా దాదాపు 3 కంటే ఎక్కువ ఉండదు ఆర్డర్. సో ఇట్స్ ప్యూర్లీ ఎక్స్పెరిమెంటల్. సో మాలిక్యులారిటీ అండ్ ఆర్డర్ మే ఆర్ మే నాట్ బి ఈక్వల్. ఒక్కొక్కసారి ఏంటంటే మాలిక్యులారిటీ ఈక్వల్ కావచ్చు, ఒక్కొక్కసారి కాకపోవచ్చు. సో కానీ ఈ పాయింట్స్ గుర్తుపెట్టుకోండి. ఇక్కడ ఒక ఎక్స్ట్రా క్వశ్చన్ రావచ్చండి. ఇప్పటి వరకు మనకి ఒకటి రేట్, వాట్ ఈస్ ద రేట్, వాట్ ఆర్ ది ఫ్యాక్టర్స్ దట్ విల్ ఇన్ఫ్లుయెన్స్ ద రేట్, అదొక ఎస్సే క్వశ్చన్ నాను. సెకండ్ ఎస్సే క్వశ్చన్, డిఫైన్ ఆర్డర్ అండ్ మాలిక్యులారిటీ, ఎక్స్ప్లెయిన్ విత్ ఎగ్జాంపుల్స్ అండ్ డిఫరెన్షియేట్. ఇది ఒక ఎస్సే క్వశ్చన్. లేదంటే ఏదైనా ఓన్లీ డిఫరెన్సెస్ రాయమంటే ఓకేనా? స్మాల్ థింగ్స్ ఎస్. This is a complex reaction, basically 2H2 plus 2NO gives N2 plus 2H2. But this is the slowest reaction. So therefore, so overall order is determined by this one only. కాబట్టి ఆర్డర్ ఎంత కావాలి అని అన్న డెఫినెట్ గా ఇది 2 plus 1. కాబట్టి ఇది చూడండి, NO పవర్ 2 H2 పవర్ 1, ఆర్డర్ 3 నే. ఇక్కడ చూస్తే 4 ఉంది, మాలిక్యులారిటీ ఏమో 4 కనపడుతుంది. కానీ మనకి ఓవరాల్ ఆర్డర్ ఎందుకంటే ది కాంప్లెక్స్ రియాక్షన్, మోర్ దెన్ 1 స్టెప్స్ ఉన్నాయి కాబట్టి ఇది ఫాస్ట్ స్టెప్ అనమాట. ఇది క్యాన్సిల్ అవుతుంది. ఓవరాల్ రియాక్షన్ ఇది. కానీ ఇది స్లో స్టెప్ ఏంటి మనకి? స్లో స్టెప్ లో ఎన్ని రియాక్టింగ్ స్పెషిస్ ఉన్నాయి మనకి? స్లో స్టెప్ లో మనకి దేర్ ఆర్ 3 రియాక్టింగ్ స్పెషిస్. సో దేర్ ఫోర్ ఆర్డర్ ఇస్ 3 అనమాట. ఇట్లా డిటర్మైన్ చేస్తాం. దిస్ ఈస్ అనదర్ ఎగ్జాంపుల్, యూ కెన్ వర్క్అవుట్ లేటర్. ఇది రేట్లా. కాబట్టి ఆర్డర్ విత్ రెస్పెక్ట్ టు దిస్ స్పెషిస్ ఈస్ 1, విత్ దిస్ స్పెషిస్ ఈస్ 1, దిస్ స్పెషిస్ ఈస్ 2. 1 plus 1 plus 2 షుడ్ బి 4. సో వన్ మోర్ ఎగ్జాంపుల్, యూ కెన్ వర్క్అవుట్ లేటర్, ఐ షేర్ దిస్. సో నౌ వీఆర్ ఇన్ ఎ పొజిషన్ టు డిఫైన్ రేట్ కాన్స్టెంట్. ఒక్కసారి ఎవరైనా రేట్ కాన్స్టెంట్ డిఫైన్ చేస్తారా? ఎంపీసీ పిల్లలు ఉంటే ఫాస్ట్గా ఇది ఈ స్లైడ్ చూడకుండా చెప్పండి. సరే, సో ఇప్పుడు ఏ ఈజ్ ఈక్వల్స్ టు 1 పెడతా, బి ఈజ్ ఈక్వల్స్ టు 1 పెడతా. అంటే కాన్సన్ట్రేషన్ ఆఫ్ ఏ యూనిటీ తీసుకుంటా, కాన్సన్ట్రేషన్ ఆఫ్ బి యూనిటీ తీసుకుంటా, 1 పవర్ సంథింగ్ 1 పవర్ సంథింగ్ అంటే అప్పుడు ఏమైతే దిస్ వెలాసిటీ, దట్ ఈస్ వెలాసిటీ ఆర్ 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 అని పెట్టొచ్చు, వి పెట్టొచ్చు. సో వి కాల్ ఇట్ యాస్, సో రేట్ ఈజ్ ఈక్వల్స్ టు రేట్ కాన్స్టెంట్. రేట్ కాన్స్టెంట్ ఈజ్ ది రేట్ ఇట్ సెల్ఫ్ వెన్ ది కాన్సన్ట్రేషన్స్ ఆఫ్ ఆల్ ద రియాక్టెంట్స్ బికమ్స్ యూనిటీ. అంటే ప్రతి కాన్సన్ట్రేషన్ కూడా 1M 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 తీసుకున్నాం అనుకోండి, అప్పుడు ఏమవుతుంది, అప్పుడు వచ్చే రేటే రేట్ కాన్స్టెంట్ అవుతుంది. రిపీట్, ది రేట్ కాన్స్టెంట్ ఈస్ ది రేట్ ఇట్ సెల్ఫ్ వెన్ ఆల్ ది కాన్సన్ట్రేషన్స్ ఆఫ్ ది రియాక్టెంట్స్ బికమ్ యూనిటీ. ఇది రేట్ కాన్స్టెంట్. దీనికి యూనిట్స్ కూడా మనం చాలాసార్లు అడుగుతారు. కాబట్టి చేయాలంటే ఎట్లా చేస్తాం చూడండి. రేట్ ఈజ్ ఈక్వల్స్ టు రేట్ కాన్స్టెంట్ టు ఏ పొర్ సింగిల్ రియాక్టెంట్ అనుకుందాం, ఆర్డర్ ఎన్ అనుకుందాం, అప్పుడు ఇట్లా వచ్చేస్తాయి కదా. కాబట్టి కే ఈజ్ ఈక్వల్స్ టు రేట్ డివైడెడ్ బై ఏ పవర్ ఎన్ రాసిస్తాం. సో మనకి రేట్ యూనిట్ ఏంటన్నా, మోల్స్ పర్ లీటర్ పవర్ సెకండ్. ఇది ఫిక్స్డ్ కదా, అంటే మనం కాన్సన్ట్రేషన్ మోల్స్ పర్ లీటర్ తీసుకుంటే. దెన్ ఇది ఏంటి మనకి కాన్సన్ట్రేషన్ కదా, మోల్స్ పర్ లీటర్ పవర్ ఎన్. దీన్ని సింప్లిఫై చేస్తాం మనకి. సో మోల్ పవర్ ఏమవుతుంది, 1 minus n అవుతుంది ఇట్లా తీస్తే. లేదంటే మైనస్ ఆఫ్ ఎన్ మైనస్ 1, దట్ విల్ బికమ్ 1 minus n. ఇది చూడండి, ఇది 1 కదా, దిస్ విల్ బికమ్ డినామినేటర్లో ఉంది కదా. సో కాబట్టి ఏమైతే 1 minus n అవుతుంది, ఇక్కడ రాయొచ్చు. లేకుంటే మైనస్ ఆఫ్ ఎన్ మైనస్ 1 లేకుంటే 1 minus n, ఎట్లయినా పర్లేదు. అదే లీటర్ పవర్ ఏమవుతుంది, ఇది పైనకు వస్తే మైనస్ అవుతుంది. కాబట్టి ఇది ఆల్రెడీ మైనస్ ఉంది కదా, మైనస్ కాబట్టి ప్లస్ అవుతుంది. సో ఎన్ మైనస్ 1 అవుతుంది. సో ఇది ఫిక్స్డ్ అనమాట, పర్ సెకండ్ ఆర్ పర్ మినిట్ పర్ అవర్. కాబట్టి ఈ ఒక్కొక్కసారి 0 పెట్టేసి ఎన్ ఏమవుతుంది, -2 -+. కాబట్టి మోల్స్ పర్ లీటర్ పర్ సెకండ్. 1 పెట్టండి, 1 minus 1 0, సంథింగ్ పవర్ 0 is 1, సంథింగ్ పవర్ 0 is 1. కాబట్టి ఏముంటుంది, ఓన్లీ పర్ సెకండ్ ఉంటుంది. ఫస్ట్ ఆర్డర్ చూడండి, పర్ సెకండ్ ఆర్ పర్ మినిట్ ఆర్ పర్ అవర్.
అట్లాగే సెకండ్ ఆర్డర్, థర్డ్ ఆర్డర్, ఫోర్త్ ఆర్డర్, ఫిఫ్త్ ఆర్డర్ ట్రై చేయండి, మైనస్ వన్కి వచ్చేస్తాయి. చాలా మంది ఇక్కడ కన్ఫ్యూజ్ అవుతారు, ఈ రెండు ఎంట్రెన్స్లో అడుగుతారు, థర్డ్ ఆర్డర్కి మైనస్ వన్ ఆర్డర్కి చిన్న తేడా ఉంటుంది చూడండి. ఓకేనా, ఇది చూస్తే మీకు ఏం గుర్తొస్తాయండి, ది రేట్ మీన్ యూనిట్ ఆఫ్ జీరో ఆర్డర్ రేట్ కాన్స్టెంట్ ఈ సేమ్ యాజ్ రేట్ మోల్స్ పర్ లీటర్ పర్ సెకండ్. రేట్కి ఏ యూనిట్ ఉంటుందో జీరో ఆర్డర్ రేట్ కాన్స్టెంట్కి కూడా అదే యూనిట్ ఉంటుంది. ఫస్ట్ ఆర్డర్కి ఏమో పర్ సెకండ్ లేకుంటే పర్ మినిట్, సెకండ్ ఆర్డర్కి ఏమో లీటర్స్ పర్ మోల్, దీనికి ఎగ్జాక్ట్ ఆపోజిట్, మోల్స్ పర్ లీటర్ అయితే ఇక్కడ లీటర్స్ పర్ మోల్ లేకుంటే పర్ మోల్ లీటర్. ఓకేనా, సో ఇది వర్కౌట్ చేసేసుకోండి. సో యూనిట్ బేస్ చేసుకొని కూడా మనం ఆర్డర్ చెప్పవచ్చు. ఇక్కడ చూడండి, మోల్స్ పర్ లీటర్ పర్ సెకండ్ ఉంది కాబట్టి ఇది జీరో ఆర్డర్, ఇందుకోసం యూనిట్ మనకి అది జీరో ఆర్డర్ యూనిట్ అది. ఇక్కడ పర్ సెకండ్ ఉంది చూడండి ఫస్ట్ ఆర్డర్, సో లైక్ దట్ యూ కెన్ ఆన్సర్. దేర్ ఇస్ ఏ కాన్సెప్ట్ కాల్డ్ ఏ సూడో ఆర్డర్ రియాక్షన్. వాట్ యు మీన్ బై సూడో ఆర్డర్ రియాక్షన్? సో మనం కొన్నిసార్లు ఏమవుతుంది అంటే మాలిక్యులారిటీ ఎక్కువ ఉంటుంది, ఆర్డర్ తక్కువ ఉంటుంది. అంటే ఏంటి, మనకి అన్ని రియాక్టెంట్ టర్మ్స్ రేట్ని ఇన్ఫ్లుయెన్స్ చేస్తలేవు. సో అట్లాంటి వాటిని ఏమంటారట, సూడో ఆర్డర్ రియాక్షన్స్ అంటారట. కాబట్టి రియాక్షన్ ఇన్ విచ్ ఆర్డర్ ఈస్ లెస్ దెన్ మాలిక్యులారిటీ. సో వన్ ఆఫ్ ది రియాక్టెంట్ ఈస్ ప్రజెంట్, ఇది ఎప్పుడైతే లార్జ్ ఎక్సెస్, ఇప్పుడు వాటర్ చూడండి నాన్న, జనరల్గా వంట చేసేటప్పుడు వాటర్ కొలిసిపోస్తామా, అదే నూనె అయితే మెజర్ చేస్తాం, సాల్ట్ మెజర్ చేసేస్తాం, కారం మెజర్ చేస్తాం, మసాలా ఇష్టం ఉన్నట్టు ఎంత పడితే అంత వేయాలి, అదే ఎందుకోసము. కాబట్టి లార్జ్ ఎక్సెస్ వాటర్ కొంచెం ఎక్కువన్నా తక్కువన్నా పెద్ద డిఫరెన్స్ పడదు. కాబట్టి ఎప్పుడైనా రియాక్టెంట్ లార్జ్ ఎక్సెస్ ఉన్నప్పుడు అదేంటంటే ఓవరాల్ రేట్ని డిటర్మైన్ చేయదు, కాబట్టి ఆర్డర్ని డిటర్మైన్ చేయదు అది. కాబట్టి అట్లాంటి వాటి ఏంటంటే ఆర్డర్ విత్ రెస్పెక్ట్ టు దెమ్ ఈజ్ జీరో, సో దే విల్ నాట్ ఇన్ఫ్లుయెన్స్ ద రేట్. కాబట్టి అట్లాంటప్పుడు ఏమైతే అంటే మాలిక్యులారిటీ ఉంటుంది చూడడానికి. ఇప్పుడు రెండు ఉన్నాయి కానీ ఒకటి ఏంటంటే స్పీడ్ని డిటర్మైన్ చేస్తలేదు. కాబట్టి అట్లాంటి వాటిని ఏమంటాం, ఫర్ ఎగ్జాంపుల్ ఇది చూడండి, ఇంత మనం చెప్పాం యాసిడ్ కెటలైజ్డ్ హైడ్రాలసిస్ ఆఫ్ ఎస్టర్. సో ఎస్టర్ ఉంది, వాటర్ ఉంది, సో ఇదొక మాలిక్యూల్ ఇదొక మాలిక్యూల్, మాలిక్యులారిటీ ఎంత చెప్తాను నాన్న, 1+1 2. కానీ వాటర్ లార్జ్ ఎక్సెస్ తీసుకుంటాం మనం, కాబట్టి రేట్ నీది డిటర్మైన్ చేయదు. అందుకని ఆర్డర్ విత్ రెస్పెక్ట్ టు H2O ఈజ్ జీరో, ఆర్డర్ విత్ రెస్పెక్ట్ టు ఎస్టర్ ఈజ్ 1. సో ఎనీవే మాలిక్యులారిటీ ఏముంది, డెఫినెట్గా 1+1 2 వచ్చేసింది. కానీ మనం ఎక్స్పెరిమెంట్ చేస్తే దీన్ని డబుల్ చేస్తే రేట్ డబుల్ అయింది, ట్రిపుల్ చేస్తే ట్రిపుల్ అయింది, వాటర్ని కాన్సన్ట్రేషన్ మనం ఎంత చేంజ్ చేసినా కూడా రేట్ చేంజ్ కాలే. కాబట్టి రేట్ ఈక్వేషన్ ఎట్లా వచ్చింది, రేట్ ఈస్ డైరెక్ట్లీ ప్రపోర్షనల్ టు ఎస్టర్ కాన్సన్ట్రేషన్ పవర్ 1 ఓన్లీ. అంటే ఆర్డర్ ఎంత అయింది, 1 అయింది. అంటే ఇంకోలా చెప్తే ఆర్డర్ విత్ రెస్పెక్ట్ టు ఎస్టర్ ఈజ్ 1, ఆర్డర్ విత్ రెస్పెక్ట్ టు H2O ఈజ్ 0. అంటే ఆర్డర్ ఏమో మనకేముంది, 1 ఉంది ఓవరాల్గా 1+0, బట్ మాలిక్యులారిటీ ఏముంది, 2. ఇట్లాంటి ఏమంటాం, దిస్ ఈజ్ అన్ ఎగ్జాంపుల్ ఆఫ్ సూడో ఫస్ట్ ఆర్డర్ రియాక్షన్. ఆర్డర్ ఈజ్ మోర్ దెన్ ఆర్డర్ ఈజ్ లెస్ దెన్ మాలిక్యులారిటీ, ఆర్డర్ ఈజ్ లెస్ దెన్ మాలిక్యులారిటీ, సచ్ టైప్ ఆఫ్ రియాక్షన్స్ ఆర్ కాల్డ్ సూడో ఆర్డర్ రియాక్షన్స్. టేక్ అనదర్ వన్, ఇన్వర్షన్ ఆఫ్ కేన్ షుగర్. సో లైక్ హైడ్రాలసిస్ యూ కెన్ సే, సో ఇన్వర్షన్ ఎందుకంటే మనం దానికి స్పెసిఫిక్ రొటేషన్ చేంజ్ అవుతుంది, ఇన్వర్ట్ అవుతుంది కాబట్టి. సో ఇక్కడ కూడా మాలిక్యులారిటీ 2 ఉంది బట్ ఆర్డర్ ఎంత, 1. సో ఇట్స్ ఎ సూడో ఫస్ట్ ఆర్డర్ రియాక్షన్. సో ఓకే, దిస్ ఈస్ సంథింగ్ అబౌట్ వాట్ ఈస్ నోన్ యాజ్ ది రేట్.